గైస్, పూరి జగన్నాథ్ స్వామి టెంపుల్ అయితే ఉంది కదా. సో ఒక సీక్రెట్ డోర్ అయితే ఉంది. సో అదైతే ఎన్నిసార్లు ఓపెన్ చేద్దాం అనుకుంటే అవ్వట్లేదు. సో ఫైనలీ ఈరోజు అయితే ఓపెన్ చేస్తున్నారు. డోర్ అయితే ఓపెన్ అయింది. సో నేనైతే అందులో చాలా గోల్డ్స్ అండ్ స్నేక్స్ అయితే ఉంటాయని విన్నాను. మా డాడీని అడిగాను ఏమేమి స్నేక్స్ ఉంటాయని. మా డాడీ ఏం చెప్పారంటే కింగ్ కోబ్రాస్ అలాంటి స్నేక్స్ ఉంటాయని చెప్పారు. సో పంతులు గారు వాళ్ళైతే స్నేక్ క్యాచ్ చేసే వాళ్ళని కూడా పంపించారన్నమాట. సో అప్పుడు మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.